เรียบร้อยแล้วค่ะ คุณยายทำเห็ดสี่ฟอง หลานน้อยเอาไปกินละฟองหนึ่ง ทักทายเช้าวันที่ 22 กรกฎาคม 69 ค่ะ วันนี้เฮาสิมาเฮ็ดอะไรนะ ไข่นึ่ง ไข่นึ่งใต้น้ำนะ จะลองทำเบิ่งอะ ว่ามันจะเป็นอะไร คุณยายจะลองเฮ็ดเบิ่งว่ามันจะเป็นจั่งใดเนาะค่ะ มันสิน่ากินบ่ ไปด้วยกันเลยค่ะ ไปดูกัน ก็เตรียมน้ำนะ เอาน้ำมาต้มค่ะ แล้วก็เตรียมน้ำนะคะเนาะ เปิดไฟก่อนนะคะ เตรียมน้ำ เป็นบ่น้อนี่เนาะ ลองมาเฮ็ดเบิ่งค่ะว่าสิเป็นบ่ เอาค่ะ อีกลูกหนึ่งค่ะ มันแข็งไปบ่นั่น สุกเกินไปบ่นั่น เฮาบ่ต้องเอาไปทอด บ่ต้องเอาไปเนี่ยค่ะ มันก็เหมือนไข่ดาวเนาะ คุณยายว่าน่ากินเนี่ย คุณยายสิเฮ็ดก่อน คุณยายมีถ้วยอยู่แค่สองใบหนึ่ง วันนี้คุณยายต้มรอบสองค่ะ รอบสองไม่ปิดฝา บ่ได้ปิดฝาหม้อค่ะ เรียบร้อยแล้วค่ะ คุณยายทำเห็ดสี่ฟอง หลานน้อยเอาไปกินละฟองหนึ่ง ตัวนี้จะดึงๆ แหน่จักหน่อย นี่จะสุกค่ะ สุก คุณยายชอบกินแบบนี้ เสร็จเรียบร้อยแล้วค่ะ เดี๋ยวเอาไว้คราวหน้า เดี๋ยวมาทำอะไรให้ดูกันอีกนะคะ เผื่อมีผู้ใดอยากจะเฮ็ดนำค่ะ อันนี้นะคะ บ๊ายบาย อร่อยไหมคะ อร่อยไหมคะ นี่ให้หลานสาวน้อยกินค่ะ คุณยาย เพิ่นอยากกินไข่ดาว โอ้ น่ากินไหมคะ พยักหน้าได้ไงคะ บอกตอบหน่อยค่ะ น่ากินไหมคะ น่ากิน คลิปคุณยายก็ได้จบลงไปแล้วเด้อค่ะเด้อ คุณยายก็ตื่นเช้ามาก็บ่มีหยังแล้วค่ะ ก็คิดแต่หาว่า เอ๊ะ สิเฮ็ดอิหยังนะ ลงคลิปให้เพื่อนๆ เบิ่งนะคะ ก็ฝากกดไลค์ กดแชร์ กดติดตามแหน่เด้อค่ะ เพื่อเป็นกำลังใจให้เด้อค่ะเด้อ มือใหม่ค่ะ มือใหม่ ฝากให้เด้อค่ะเด้อ ก็สิพยายามหาคลิปมาลง เพื่อจะได้ เนาะ เป็นความบันเทิงของเพื่อนๆ หลายๆ กลุ่ม หลายๆ คน ยายยังคิดอยู่ว่า เอ๊ะ มื้อหนึ่งยายสิเฮ็ดคลิปอิหยังลงเนาะ ตื่นขึ้นมาก็คิดเด้อค่ะ คิด พอมีคนมาเบิ่งหลายๆ เฮาก็มีกำลังใจ เฮามีกำลังใจ เฮาอยากลงคลิปอีก อยากลงคลิปอีก อุ๊ย มีคนเบิ่งเฮาเด้ 200 300 จั่งซี้ เฮาก็ดีใจ แต่มีอยู่คลิปหนึ่งค่ะ มีคนเบิ่งอยู่ 1,000 กว่าคน โอ้ ดีใจแฮงค่ะ ดีใจแบบ ดีใจสุดๆ เลยค่ะ คุณยายดีใจแฮง คุณยายก็บ่คิดว่าสิมีคนเบิ่งเนาะ ส่ำนี้ ก็ลองเบิ่งค่ะ ลองเฮ็ดเบิ่ง เห็นหมู่เขาเฮ็ด เอ๊ะ เขาคือสามารถเฮ็ดได้ เฮาเป็นหยังเฮาคือสิเฮ็ดได้ ฝากให้เด้อค่ะเด้อ ฝากช่องคุณยายสายซิ่งแหน่เด้อค่ะ ฝากกดไลค์ กดแชร์ กดติดตามแหน่เด้อค่ะ แค่นี้ละค่ะ บ๊ายบาย